탁장 속에는 암석이 꼬꾸들 꼬꾸들 외양간에는 송아지 멍멍 또 와리랑 오리도 돼지 어? 어? 돼지가 안 보이지? 안 되는데 연극 연습해야 하는데 왜? 왜 내가 맡은 돼지만 없는 거야 지수야 얼른 연습시간 늦겠다 연극연습 때 가져가려고 했는데 이러다 연극연습 늦겠어 팡터 전투에 내고 이동안 돼지를 꼭 찾아줘 얼른 갔다올게 어? 돼지가 사라졌나봐 어디 놀러간거 아니냐 농장의 동물들이 알 수 있을거야 우리 얼른 가보자 그래 펀트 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 우리들과 함께라면 언제나 즐거워 펀치! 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 하나뿐인 엉덩이를 찾아줘 펀치! 더 멋진 무늬로 다 서줘 오늘은 또 어떤 동물 나타날까 우리들과 함께라면 언제나 즐거워 언제나 즐거워 펀치! 펀치! 돼지를 찾아줘 며칠째 돼지가 안보여 매일 아침 돼지가 하는 꿈 얘기가 재밌었는데 이제 못 듣겠네 꽉꽉! 슬픈 소리 하지마! 꽉꽉! 돼지는 돌아올거야! 꽉꽉꽉! 당연하지! 안녕! 우리는 돼지를 찾으려고 왔어 안녕! 반가워! 혹시 돼지에 대해 알고 있는 게 있어? 돼지는 매일 바다에 가고 싶다고 했어 나 오늘도 바다에 가는 꿈을 꿨어 와우! 바다는 어땠어? 아주 넓고 예쁜 파란색이었어 난 이제 진짜 바다를 보고 싶어 내 오랜 꿈이야 아하! 맞아! 꿈속에서도 바다에 자주 간다고 했어 그리고 진짜로 바다를 가고 싶다고 했는데 아! 그럼 바다! 바다로 가야겠네! 펀트 돈트! 꼭 돼지를 찾아줘야 해! 우리는 농장을 지켜야 해서 응! 알겠어! 걱정하지마! 꼭 돼지를 데려올게! 어? 방금 소리 들었어? 꿀꿀! 아! 바닷가에서 왜 돼지 소리가 들리지? 알아올리게! 돈트! 우린 지금 돼지를 찾으러 온 거라고! 아! 아! 맞다! 얼른 돼지가 보이는지 좀 찾아봐 돈트! 펀트! 저기 봐! 어? 돼지야! 돼지야! 펀트 돈트! 여긴 웬일이야? 돼지야! 널 얼마나 찾았다고! 니가 갑자기 사라져서 농장 동물들이 찾고 있어! 아! 정말? 가오리가 바닷속 구경을 시켜준다고 했거든! 신나서 얘기하는 것도 깜빡하고 왔네! 내가 바닷속에서 뭘 봤는 줄 알아? 조개를 만났는데 그 안에 아주 빛나는 진주가 있었어! 엄청 신기하지! 고래랑 상어랑 같이 수영시업도 하고! 문어랑 얘기를 했는데 내가 사라 농장을 구경하고 싶다고 했어! 아! 재밌었겠다! 가오리야! 나도 바닷속 구경 좀 시켜줘! 으으... 돈트! 지금 우리는 얼른 농장 동물들에게 돼지의 소식을 전해줘야 해! 나도 농장 친구들이 보고 싶어! 그래 돼지야! 농장의 동물들도 널 엄청 기다리고 있을 거야! 우리 같이 가자! 그래! 얼른 가서 바닷속 얘기를 해줘야겠어! 으으... 바닷속이 어떻게 생겼나, 억년? 흐흐... 돼지가 돌아와서 다행이야! 돼지야! 돼지는 역시 농장이 잘 어울려! 흐흐... 맞아! 돼지야! 어디 있었어! 얼마나 찾았다고! 헤헤... 이제 연극 연습을 할 수 있겠어! 꿀꿀꿀! 내 꿈은 바닷속 다몸이야! 꿀꿀! 우와 돼지야 너 다시 돌아왔구나 다시 돌아와서 기뻐 돼지야 보고 싶었어 우리 이제 파티하자 지수가 엄청 좋아하네 어디가 돈트? 나도 가오리가 바닷속 구경시켜준다고 했어 먼저 갈게 아이 몸말려 나도 같이 가 파트 프렌즈 파트 프렌즈 파트 프렌즈